ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ދާއޫދު ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އެނގިވަޑައިގަންނަވާ ފަދައިން މި ސިލްސިލާއަކީ ޤުރުއާނުގަ ނަންގަނެވިފައިވާ 25 ރަސޫލު ބޭކަލުންގެ ރިސާލަތުތަކާ، އެ ރިސާލަތުތަކުގެ މައްޗަށް ކީރިތި ޤުރުއާނާ މާތް ރަސޫލާގެ ޙަދީޘްފުޅުގެ އަލީގަ އަދި ބައެއް ޢިލްމުވެރިން ލިޔުއްވާފަ ހުރި ލިޔުއްވުންތަކުގެ މައްޗަށް ބަލަމުންދާ ޕްރޮގްރާމެއް. އަދި މިހާރު އަޅުގަނޑުމެން މި ހުށަހަޅަމުންދަނީ ދާއޫދު ޢަލައިހިއްސަލާމުގެ ވާހަކަ. މިރޭވެސް ޕްރޮގްރާމް ކުރިޔަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އަލްއުސްތާޛް މޫސާ ނިޒާރ އިބްރާހީމް. އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން މިދާ ޙާދިސާއަކީ ދާއޫދު ޢަލައިހިއްސަލާމް ޖާލޫތު ޤަތުލު ކުރެއްވި މަންޒަރު ނުވަތަ އެ ޙާދިސާ އަޅުގަނޑުމެންނަށް ހަނދާން އާވެގެން މިދަނީ. އެކަލޭގެފާނުގެ ސީރަތަށް ބަލާ އަޅުގަނޑުމެންނަށް މިހާރު ބޮޑަށް މި އަމާޒު ކުރެވެނީ އެ ވާހަކައެއް. އަދި މިކަން ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ކުރިން ވެސް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރެވިފަ ވާނެ. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑު އެއްފަހަރު އެ ނުކްތާއަށް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލެވޭތޯ ބަލާނަން. އަދި އަޅުގަނޑުމެންނަށް އެނގޭނެ މި ކޮންމެއަކަސް ޖާލޫތުގެ މި ލަޝްކަރާ ކުރިމަތިވެގެން އައުމަށްފަހުގަ ދެވަނަ ދުވަހުގަ ދާއޫދުގެފާނު ނިކުމެވަޑައިގެން މި ޠާލޫތު އަރިހުން އިޒްނައަށް އެދިވަޑައިގެންނެވި ޖާލޫތު ޤަތުލު ކުރުމަށް. އަދި އެހިސާބުން މި އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ މި ރަސްގެފާނު ދާއޫދުގެފާނަށް ވިދާޅުވާތަން، ކަލޭގެފާނު އޭނަ ޤަތުލުކޮށްފި ކަމުގަ ވަނީނަމަ، ކަލޭގެފާނު އަދި އެއީ ދާއޫދުގެފާނަށް މުޚާޠަބު ކުރައްވާ ޠާލޫތު ވިދާޅުވަނީ، ކަލޭގެފާނު ވާނޭ މި ލަޝްކަރުގެ ކޮމާންޑަރަކަށް މުސްތަޤްބަލުގަ އެކަން ކަލޭގެފާނު ލިބިވަޑައިގަންނަވާނެ. އަދި ކަލޭގެފާނު ތިމަންނަގެ މި އަންހެން ދަރިފުޅާ ނުވަތަ އަންހެން ސާހިބާޔާ ކައިވެނި ބަލާގަތުމުގެ ކަންތައް ހަމަޖެހޭނެ. ކޮންމެއަކަސް އެކަލޭގެފާނު އެއްގޮތަކަށް ވެސް ޖާލޫތު ޤަތުލު ކުރެއްވުމަށް މި ނިކުމެވަޑައިގަތީ އަދި އެކަމުގެ ހިތްވަރު މި ހޯއްދެވީކީ އެއްގޮތަކަށް ވެސް ދުނިޔޭގަ މިދެންނެވި ކަހަލަ މި އަމިއްލަ މަޤްޞަދަކަށް ޓަކައެއް ނޫން. އެހެންނަމަވެސް އެ ހުށަހެޅުން އެގޮތަށް ހުށަހެޅިފައިވާކަން އެއީ އަޅުގަނޑުމެންނަށް ތާރީޚުން ފެންނަން އޮތް ވާހަކައަކަށް ވާތީ އެ ވާހަކަ އަޅުގަނޑުމެން ދަންނަވާލީ. އަދި އެކަލޭގެފާނު މިކަމަށް މި ސަމާލުކަން ދެއްވި އެންމެ މުހިއްމު ކަމަކީ ޖާލޫތަކީ އެއީ އަނިޔާވެރި އަދި ﷲ އަށް ކުފުރުވެފަ މީހަކަށް ވާތީ. އެހެން މިގޮތަށް އެކަން މި ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ކުރިން ވެސް އެނގޭނެ. މި ޖާލޫތުގެ ކިބުރުވެރިކަމާ މިކަންކަން އޭނަ ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ދާއޫދުގެފާނު އޭނަ ޤަތުލު ކުރެއްވި ނުވަތަ އޭނައަށް ޙަމަލާ ދެއްވި ﷲ ގެ ވާގިފުޅާ އެކުގަ އެކަލޭގެފާނު ހަމައެކަނި ގެންގުޅުއްވި ހަތިޔާރަކީ ހިލަކޮޅެއްގެ ގޮތުގަ ގެންގުޅުއްވި ހަތިޔާރެއް. އަދި ހިލަކޮޅު ތަން އުއްކަވާލެއްވުމުން މި އޭގެ ޙަމަލާގަ ޖާލޫތުގެ ލަޝްކަރާ ޖާލޫތު އަދި ބަލިވެގެން ދިޔަކަން އަޅުގަނޑުމެންނަށް އެނގެންދާނެ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މިހާރު މި ވާހަކައިގެ މިވާގޮތުން އެއަށްފަހުގަ ދާއޫދުގެފާނު އެކަލޭގެފާނު އެ މަމްލަކާގަ އެ ވެރިކަމުގަ ހުރި އެންމެ މަޝްހޫރު ބޭފުޅާ ވެގެން ދިޔަ. އަދި އެއަށްފަހުގަ އެ މި ލަޝްކަރުގެ އަދި ޠާލޫތުގެ ލަޝްކަރު އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. ލަޝްކަރުގެ ހުރި އެންމެ ވަރުގަދަ މި ކޮމާންޑަރ ވެގެން ދިޔަ. އަދި އެއަށްފަހުގަ ކުރިން ވެސް އިޝާރާތް ކުރި ފަދައިން ރަސްގެފާނުގެ ދަރިކަނބަލުންނާ ކައިވެނިވެސް ބައްލަވާނެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެބަ އާދެ. މި ހުރިހާ ކަމެއް މިގޮތަށް ފުރިހަމަވެގެން ދިޔަ އިރުވެސް އެކަލޭގެފާނު ދާއޫދުގެފާނު މި ދުނިޔެވީ އުފާތަކުގެ މަތިން ހަނދުމަ ކުރައްވާ އެކަމުގެ އުފާ އެހާ ބޮޑަށް ޙާޞިލު ނުކުރައްވާ ކަމަށް އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އެހެންނަމަވެސް އެކަލޭގެފާނު ބޮޑަށް ސަމާލުކަން ދެއްވީ މުޅިން ވެސް އެކަލޭގެފާނުގެ ރޫޙާނީ ބައި ވަރުގަދަ ކުރެއްވުމަށް. އަދި ދުނިޔެވީ ގޮތުން މި ހުރިހާ މަތިވެރިކަމަކާ، ޝަރަފަކާ، މި ހުރިހާ ބާރެއް ލިބިވަޑައިގެން އިރުވެސް އެކަލޭގެފާނުގެ ސަމާލުކަން ބޮޑަށް އަމާޒު ކުރެއްވީ އެކަލޭގެފާނުގެ ރޫޙާނިއްޔަތު އަދި ﷲ އަށް އަޅުވެތިވުމުގެ ބައި ވަރުގަދަ ކުރުމަށް. އެގޮތުން އެކަލޭގެފާނު ﷲ އަށް ތަސްބީޙަ ދެންނެވުމަށް، ތަޙްމީދު ދެންނެވުމުގަ ގިނަ ވަގުތު ހޭދަކުރެއްވި. އެކަލާނގެއަށް ޝުކުރުވެރިވުމުގަ ވަގުތުތައް ފާއިތުކުރައްވަމުން ގެންދެވި. މިގޮތުން އެކަލޭގެފާނު ސަހަރާގެ ދުރު ހިސާބުތަކަށް ވަޑައިގަންނަވާ، ﷲ އަށް ތަސްބީޙަ ދެންނެވުމުގަ އުޅުއްވާ ވާހަކަ އާދެ. މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ވެސް އެކި ހިސާބުތަކުން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. އެކަލޭގެފާނު އެގޮތަށް ޒަބޫރު ވިދާޅުވަމުން ގެންދަވާއިރު ނުވަތަ ތަސްބީޙަ ވިދާޅުވަމުން ގެންދަވާއިރު އެކަލޭގެފާނުގެ އަޑުފުޅުގެ ރީތިކަމަށް މި ދުނިޔޭގަ އެހެނިހެން މަޚްލޫޤާތްތައް އެ ތަސްބީޙައިގަ ބައިވެރިވާ ވާހަކަޔާ، އެ އަޑުއަހަމުންދާ ވާހަކަޔަކީ އަޅުގަނޑުމެން މި އެންމެންނަށް ވެސް އެނގޭނެ ވާހަކައެއް. މި އެކަލޭގެފާނުގެ މި ސީރަތުގެ މުހިއްމުކަމާ ބެހޭގޮތުން، އެކަލޭގެފާނުގެ މި އަޚްލާޤިއްޔާތުގެ ރީތިކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް މާތް ރަސޫލާގެ ފަރާތްޕުޅުން ވެސް ބައެއް ޙަދީޘްތައް ވާރިދުވެފައިވޭ. އަދި އެކަލޭގެފާނު އެކަން އަޅުގަނޑުމެން އުއްމަތަށް ވެސް ބަޔާންކޮށްދެއްވާފައިވޭ. ދާއޫދުގެފާނުގެ ޢަމަލުފުޅުގެ ކީ އަޅުގަނޑުމެން އިންސާނިއްޔަތަށް އޮތް ނަމޫނާއެއް ކަމަށް. މިގޮތުން މި ޞަޙީޙު މުސްލިމުގަ ޢަބްދުﷲ ބިން ޢަމްރު ރަޟިޔަﷲ ޢަންހުމާ މި ދެބޭފުޅުންގެ ކިބައިން ރިވާވެފަ ޙަދީޘެއްގަ އޮވޭ. ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފަ ވަނީ، أحب الصيام إلى الله تعالى صيام داود، كان يصوم يوما ويفطر يوما، وأحب الصلاة إلى الله صلاة داود، كان ينام نصف الليل ويقوم ثلثه وينام سدسه. އާދެ، މި ޙަދީޘަށް އަޅުގަނޑުމެންނަށް ބަލާއިރުގަ މި ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، ﷲ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ރޯދަޔަކީ ދާވޫދު ޢަލައިހިއްސަލާމް ހިއްޕެވި ރޯދައެއް. އެކަލޭގެފާނު އެއްދުވަހު ރޯދައަށް ހުންނަވާ ފިޔަ އަނެއް ދުވަހުގަ އެކަލޭގެފާނު ރޯދަ ކުރޭ. އަދި މާނައަކީ ދެ ދުވަހުން އެއްދުވަހު އެކަލޭގެފާނު ރޯދަ ހިއްޕަވާ ކަމަށް މިއަންނަނީ. ހަމައެގޮތަށް އެކަލޭގެފާނުގެ ނަމާދު އެއީވެސް ﷲ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ނަމާދު ކަމުގަވެސް ރަސޫލާ ޙަދީޘް ކުރައްވާ. އެކަލޭގެފާނު ރޭގަނޑުގެ މެދު ދަންފަޅިއާ ހަމަޔަށް ނިދިކުރެއްވުމަށްފަހުގަ ދެން ބާކީ ބައި އެކަލޭގެފާނު ހޭފުޅު ލައްވާ ﷲ އަށް މުނާޖާތް ދެންނެވުމުގަ ހުންނަވާ. އެހެންވީމަ މި އަޅުގަނޑުމެން އަސްލުގަ މި ފެށި ނުކުތާއަކީ އެކަލޭގެފާނު ޖާލޫތު ޤަތުލު ކުރެއްވުމަށް ނިކުމެވަޑައިގެންނެވިއިރު އެކަލޭގެފާނު ހުށައެޅިގެން އައި ދުނިޔަވީ މި މަންފާތަކެއް އެކަލޭގެފާނު ހުށައެޅިގެން އައި އެ ލަޝްކަރުގެ ކޮމާންޑަރު ކަމާ އަދި ރަސްގެފާނުގެ ދަރިކަނބަލުންގެ ކައިވެނިފުޅު އެކަލޭގެފާނަށް ހުށައެޅިގެން އައި. އެހެންނަމަވެސް އެ ނޫނޭ އެކަލޭގެފާނު އަސްލުގަ މަޤްޞަދަކަށްވީ އަނިޔާވެރި މި ޖާލޫތުގެ ކިބައިން ސަލާމަތްވުން. އޭނައަކީ ﷲ އަށް ޝިރުކު ކުރާ އަނިޔާވެރިޔަކަށް ވާތީވެ، އޭނަގެ ނުބައިކަމުން ބަނީ އިސްރާއީލް މީހުން ސަލާމަތް ކުރެވުމުގެ މަޤްޞަދު އެކަލޭގެފާނުގެ އެންމެ މުހިންމު މަޤްޞަދަކަށް އޮތީ. އަދި އެއަށްފަހު އެކަލޭގެފާނު އެ ލިބިގެން ހުރިހާ ކަމެއް ޙާޞިލުވެގެން ދިޔައިރުވެސް އެކަލޭގެފާނު އެ ކަންކަމާ އަދި ދުނިޔަވީ މި އުފާތަކަށް ހެއްލިގެން ވަޑައިގަތުމުގެ އިތުރަށް އެކަލޭގެފާނު ސަމާލުކަން ދެއްވީ ﷲ ގެ އަޅުވެތިވުމާ އެކަލާނގެ ހަނދުމަކުރުމަށް. އެހެންވެ އެގޮތުން މި ކަންތައްތައް ކުރައްވާ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އެނގޭނެ ގޮތަށް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު ވޭތުކުރައްވާފަނީ މިކަމުގެ މިސާލު ވެސް. އެހެންވީމަ ކީރިތި ރަސޫލާ ވެސް އަޅުގަނޑުމެންނަށް ޖެއްސެވި ވާހަކަ އަޅުގަނޑު މި ފާހަގަކޮށްލީ. އަލްއުސްތާޛް މޫސާ އަންވަރު ޙަސަން. އަދި މި ދެންމެކު މޫސާ ނިޒާރުގެ ވާހަކައިގަ މި ދާވޫދުގެފާނު މި ޖާލޫތު ޤަތުލު ކުރި ވާހަކަ ވިދާޅުވެ ބަޔާންކޮށްދެއްވާފަ. އަދި ހަމައެއާއެކު ޠާލޫތުގެ ވަޞިއްޔަތުތެރޭގަ އޭނާގެ ވެރިކަން އެ ޖާލޫތު ޤަތުލު ކުރާ މީހަކަށް ދެއްވުމާ އަދި އޭނާގެ ދަރިކަނބަލުން މީކާލް އެ މީހަކާ ކައިވެނިކޮށްދެއްވުމަށް ހަމަޖައްސަވާފައި. އަދި މި ދާވޫދުގެފާނު ޖާލޫތު ޤަތުލު ކުރުމާ ގުޅިގެން ނުވަތަ ޤަތުލު ކުރެއްވުމާ ގުޅިގެން އެކަލޭގެފާނުގެ ތަރި ބަނީ އިސްރާއީލް ބައި މީހުންގެ ކުރިމަތީގަ އަރައިގެން ދިޔަ. އަދި މި އެކަލޭގެފާނުގެ ކާމިޔާބީތައް އިތުރުވެގެން ދިޔަ. އަދި އެކަލޭގެފާނު ކުރައްވާ ކޮންމެ ހަނގުރާމައަކުން އެކަލޭގެފާނު ކާމިޔާބީ ލިބެން ފެއްޓި. މިކަމުގެ ނަތީޖާއަކަށް ވީ ޠާލޫތު އޭނާގެ ވެރިކަމާ މެދު ބިރުހީވުން. މާނައަކީ އެ ދާވޫދުގެފާނު އެގޮތަށް އެ ކާމިޔާބުތައް ހޯދަމުން ދާކަމުގަ ވާ ނަމަ، އޭނާގެ ވެރިކަން ގެއްލިދާނެތީ އޭނާ މި ބިރުހީވެގެން ދިޔަ. އަދި މި ދާވޫދުގެފާނު ޤަތުލު ކުރުމުގެ ރޭވުންތައް ވެސް އޭނާ ރާވަމުން ދިޔަ. އެހެންނަމަވެސް ދާވޫދުގެފާނު އޭނާގެ ކޮންމެ ކަމަކުން ސަލާމަތްވެވަޑައިގަންނަވާ. އަދި އެކަލޭގެފާނަށް އޭނާ ޤަތުލު ކުރުމުގެ ކިތަންމެ ފުރުޞަތެއް ލިބިވަޑައިގަތުމާއެކު ވެސް އެކަލޭގެފާނު އެކަންތައްތަކުން ދުރުހެލިވަޑައިގަންނަވާ. ޠާލޫތުގެ ނަފުސު އޭނާ އިޞްލާޙު ނުކުރުމުން ނުވަތަ އޭނާ އިޞްލާޙު ނުކުރާނެކަން އެކަލޭގެފާނަށް އެނގިވަޑައިގަތުމުން ދާވޫދުގެފާނު މީހުންނާއެކު އެއްފަރާތަކަށް ޖެހިވަޑައިގެންނެވި ނުވަތަ އެކަލޭގެފާނު އޭނާ ދޫކުރައްވާފަ އެހެން ތަނަކަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނު މަދީނަތު ޚަލީލަށް ވަޑައިގެންނެވި. އަދި މަދީނަތު ޚަލީލަށް އެކަލޭގެފާނު ވަޑައިގަތުމާ ގުޅިގެން މި ބަނީ އިސްރާއީލް ބާގާ މީހުންގެ ޔަހޫޒާ ދަރިކޮޅުގެ މީހުން ހުރިހާ އެންމެން އެކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާކުރި. އޭގެތެރެއިން އެއްބަޔަކު މި ޠާލޫތުގެ ދަރިކަލުން އިޝްބޯޝަތް އަށް މި މީހުންގެ ޚަލީފާކަން ނުވަތަ މީހުންގެ ރަސްކަލަކަށް ބައިޢަތު ހިފާ އަދި މި ދެ ބައި މީހުންގެ ދެމެދުގަ މި ހަނގުރާމަތައް ހިނގައިގެން ދިޔަ. އަދި މި ހަނގުރާމަތައް ގާތްގަނޑަކަށް މި 3 އަހަރުގެ ދުވަހު މުއްދަތަށް ދެމިގެން ދިޔަ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އޭރު ދާވޫދުގެފާނުގެ އުމުރުފުޅަކީ 30 އަހަރު ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އޮތީ. އަދި އޭގެ ފަހުގަ އެކަލޭގެފާނުގެ ވެރިކަމުގެ ކަންތައްތައް ފުޅާވެ ތަނަވަސްވެ، އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ޒަބޫރު ބާވާލެއްވި ދެންމެ މޫސާ ނިޒާރު ވިދާޅުވިހެން. އާދެ، މި އަޅުގަނޑުމެން ދާއޫދުގެފާނުގެ ޙަޔާތަށް ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ އެ ބޭކަލެއްގެ ޙަޔާތްޕުޅު ނަމޫނާއެއް ޙާޞިލު ކުރަންޖެހޭ ބޭފުޅުންގެ ތެރޭގަ ދާއޫދުގެފާނު ހިމެނިވަޑައިގަންނަވާ. އެއީ އެކަލޭގެފާނުގެ ނަމާދު ކުރެއްވުމާ، އެކަލޭގެފާނު ރޯދަ ހިއްޕެވުމާ، އަދި އެކަލޭގެފާނު ރޭއަޅުކަން ކުރެއްވުމާ، ދެންމެ މޫސާ ނިޒާރު ވިދާޅުވިހެން، އަދި އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކުން. އާދެ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި ނަބީ ބޭކަލުން ދެއްވާފަނީ އެކި ނިޢުމަތްތައް. އެގޮތުން ދާއޫދުގެފާނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ދުނިޔެމަތީގަ އެއްވެސް އިންސާނަކަށް ނުދެއްވާ ފަދަ ރީތި އަޑުފުޅެއް ދެއްވާފަ. އަދި ހަމައެއާއެކު އެކަލޭގެފާނު އަތްޕުޅު މަތީގަ މި ދަގަނޑު އެކަލާނގެ އެއީ ވަރަށް މަޑު އެއްޗެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފަ. އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އަޅުގަނޑުމެން އާދައިގެ މީހުން މި ވެއްޔާ އަދި މި އުށް އެމީހުން ބޭނުން ގޮތަކަށް ސިފަކޮށްލުމާ މާނައަކީ އަތުތެރޭގަ އަޅުގަނޑު މި ފުށްގަނޑެއް މޮޑޭހެން އެކަލޭގެފާނު އެ މި ދަގަނޑު އެކަލޭގެފާނު ބޭނުންވާ ހަތިޔާރެއް އެއްޗެއް ހެދުމަށްޓަކާ ބޭނުން ކުރަމުން ދަނީ، ނުވަތަ ބޭނުން ކުރައްވަމުން ދަނީ. އެ ކުރީގަ ބަނީ އިސްރާއީލް ބާގާ މީހުންނަކީ އެމީހުން ހަނގުރާމައިގެ ހަތިޔާރު ގޮތުން އަޅުގަނޑު މި ދަގަނޑު ދަހަނާ އެމީހުން ހަނގުރާމައިގަ ބޭނުން ކުރާ މި ހަނގުރާމައިގެ ތަފާތު ހަމަލާތަކުން މިސާލަކަށް ކަނޑި އެތިފަހަރަކުން ވިޔަސް، ލޮންސީގެ އެތިފަހަރަކުން ވިޔަސް، އަދި އެނޫންވެސް އެތިފަހަރަކުން ސަލާމަތްވުމަށްޓަކާ އެމީހުން މި ލާން ގެންގުޅޭ ހެދުމެއް މީ. އެހެނަސް އެކަލޭގެފާނު ޒަމާނުގަ އެމީހުން އެ ހަދާ ހެދުންތަކަކީ އެ ހަނގުރާމަ ކުރާ އަސްވާރަކަށް އެ އުފުލުމަށް ވަރަށް ނުކުޅަދާނަ އެއްޗެއް. މާނައަކީ ވަރަށް ބަރު އެއްޗަކަށް ވާތީ. އެހެނަސް އެކަލޭގެފާނު އެއަށްވުރެ މާ ލުއި، އެއަށްވުރެ މާ ފަސޭހަ ގޮތަކަށް އެ ދަގަނޑު ދަހަނާ ހެއްދެވި. އަދި އެކަލޭގެފާނުގެ އެކަންތައްތަކުގެ ސަބަބުން އެކަލޭގެފާނުގެ ގަދަރާ މަތިވެރިކަން މީހުން ކުރިމަތީގަ އިތުރުވެގެން ދިޔަ. އާދެ، ސޫރަތުލް ބަޤަރާގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު މި ވާހަކަ ބަޔާންކޮށްދެއްވާފަ އޮތް ދާއޫދުގެފާނަށް އެކަލާނގެ ދެއްވި ނިޢުމަތުގެ ތެރެއިން ބައެއް ނިޢުމަތުގެ ވާހަކަ. ބަޤަރާ ސޫރަތުގެ 251 ވަނަ އާޔަތުގަ އެކަލާނގެ މި ވާހަކަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފާނެ. އާދެ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދާއޫދުގެފާނަށް ޙިކްމަތާ އަދި އެކަލޭގެފާނަށް މި އެކަލޭގެފާނު ޖާލޫތު ޤަތުލުކޮށްލި ވާހަކަ ބަޔާންކޮށްދެއްވާ އަޅުގަނޑުމެންނަށް ބަޤަރާ ސޫރަތު 251 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ އޮތީ، فهزموهم بإذن الله وقتل داود جالوت وآتاه الله الملك والحكمة وعلمه مما يشاء ولولا دفع الله الناس بعضهم ببعض لفسدت الأرض ولكن الله ذو فضل على العالمين. މާނައަކީ ދެން އެމީހުން ﷲ ގެ އިރާދައިން ޢަދުއްވުންގެ ލަޝްކަރު ދެރަކޮށް ވިއްސި ވިހާލިކޮށްލިއޭ. އަދި ޒުވާން ދާވޫދު ކެރިހުރެގެން ކުރިއަށް ނުކުމެ ޖާލޫތު ޤަތުލުކޮށްލިއޭ. ދެން އެމީހުން ﷲ ގެ އިރާދައިން ޢަދުއްވުންގެ ލަޝްކަރު ދެރަކޮށް ވިއްސި ވިހާލިކޮށްލިއޭ. އަދި ދެން ﷲ އެކަލޭގެފާނަށް ރަސްކަމާއި ބުއްދިވެރިކަން ދެއްވާ އެކަލާނގެ އިރާދަކުރެއްވި އެއްޗެއް އުނގަންނަވާ ދެއްވިއޭ. ﷲ އެއްބަޔަކު މެދުވެރިކުރައްވާ އަނެއްބަޔަކު ދަފަޢު ކުރައްވާ ގޮތުގެ އިންތިޒާމު ހަމަޖައްސަވާފަ ނުވާނަމަ މުޅި ދުނިޔެ ފަސާދަވެއްޖީހޭ. ނަމަވެސް ﷲ އެންމެހާ މަޚްލޫޤުތަކުގެ މައްޗަށް ނުހަނު ފަޟްލުވަންތަވެރި ވޮޑިގެންވޭ. އާދެ، ދެންމެ މޫސާ ނިޒާރުގެ ވާހަކާގަ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރިހެން ދާވޫދުގެފާނުގެ އަޑުފުޅުގެ ރީތިކަމުގެ ވާހަކަ ވަރަށް ޞަރީޙަކޮށް ނުވަތަ ވަރަށް ކުރުކޮށް ނަމަވެސް ބަޔާންކޮށްދެއްވާފި. އަޅުގަނޑު ތަންކޮޅެއް ބޮޑަށް އެ ވާހަކަ ތެރޭގަ އަޅުގަނޑު ވަދެލާނަމޭ. އަޅުގަނޑުމެން ކީރިތި ރަސޫލާގެ ޞަޙާބީންގެ ތެރޭގަވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެފަދަ ނިޢުމަތް ދެއްވާފަ ތިބި ބޭކަލުން އެބަތިބިކަން އަޅުގަނޑުމެން މި އެހުންތެރިންނަށް ދަންނަވާލުމަށްޓަކާ. އަދި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ދާވޫދުގެފާނު އެކަލޭގެފާނު ޒަބޫރު ކިޔަވާ ވިދާޅުވާއިރު، މި އުޑުމަތިންގަ ދަތުރުކޮށްފަ ދާ ދޫނިތައް އެކަލޭގެފާނުގެ އަޑުފުޅުގެ މަސްތުގަ ޖެހިގެން އެސޮރުމެންގެ ޖައްވުތެރޭގަ ވަރަށް ހަމަޖެހިލާ މާނައަކީ އެއްވެސް ކަހަލަ ހަރަކާތެއް ނެތި އެކަލޭގެފާނާ އެއްވަރަކަށް އެސޮރުމެންގެ ހަށިގަނޑު ހަރަކާތް ކޮށްކޮށް ހުންނަ ކަމަށް. އަދި ހަމައެއާއެކު އެކަލޭގެފާނާ އެކު ފަރުބަދަތަކާ އެނޫންވެސް ތަކެތި ތަސްބީޙަ ކިޔާ ކަމަށް އެކަލޭގެފާނުގެ އެ އަޑުފުޅުގެ ރީތިކަމުގެ ސަބަބުން. އެގޮތުން ކީރިތި ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވާފަނީ މި އުއްމަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ރިވެތި އަޑެއް ދެއްވާފާނީ ދާވޫދުގެފާނުގެ އަޑުފުޅަށޭ. އަދި އަޅުގަނޑުމެން ކީރިތި ރަސޫލާގެ ޙަޔާތްޕުޅަށް ބަލާއިރު ކީރިތި ރަސޫލާ ޞަޙާބީންގެ ތެރޭގަ މި އަބޫ މޫސާ އަލްއަޝްޢަރީއަކީ ކީރިތި ރަސޫލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދާވޫދުގެފާނުގެ މިޒްމާރުގެ ތެރެއިން މިޒްމާރެއް އެކަލޭގެފާނަށް ދެއްވާފަވޭ. އެގޮތުން އެއްރެއަކު ކީރިތި ރަސޫލާގެ އަނބިކަނބަލުން ތެދުވަޑައިގަތީ އަބޫ މޫސާ އަޝްޢަރީ ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅު އަޑު އިވިވަޑައިގެން، ދެން ފަހުދުވަހު އެ ވާހަކަ އެކަލޭގެފާނަށް ދެންނެވުނީ ވިދާޅުވި ތިމަންނާޔަށް އެ ބޭކަނބަލުން ތެދުވަޑައިގެންނެވިކަން އެނގުނަމަ އެއަށްވުރެ މާ ފުރިހަމަ އަދި އެއަށްވުރެ މާ ރީއްޗަށް ކީރިތި ރަސޫލާގެ އަނބިކަނބަލުންނަށް ޓަކާ ތިމަން ކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅުވީމޭ. އަދި ހަމައެއާއެކު އިސްލާމީ އުއްމަތުގެ ދެވަނަ ޚަލީފާ ޢުމަރުގެފާނުގެ ޚަލީފާކަމުގެ ޒަމާނުގަ އެކަލޭގެފާނުގެ އަރިހަށް މި އަބޫ މޫސާ އަޝްޢަރީ ވަޑައިގެންފި ކަމުގަ ވާނަމަ ވިދާޅުވާނެ، ذكرنا يا أبو موسى. މާނައަކީ ތިމަންމެން އަޑުއަހާލުމަށްޓަކާ ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅު ދެއްވާށޭ ނުވަތަ ޤުރުއާނުން ތިމަންނަމެންނަށް ހަނދުމަކޮށްދެއްވާށޭ. އެހެންކަމުން ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ޙަދީޘް ކީރިތި ރަސޫލާ ބަޔާންކޮށްދެއްވާފަ ވާނީ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑު މި ތަންކޮޅެއް ކުރިއަށް ޖެހިލާ ވާހަކަ، ދާވޫދު ޢަލައިހިއްސަލާމްގެ ވާހަކަ ދާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކޮންމެ ގޮތެއްގަ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދާވޫދު ޢަލައިހިއްސަލާމްގެ އަތްޕުޅު މަތީގަ ބަނީ އިސްރާއީލުންނަށް ޢިއްޒަތް ލިބިގެން، ޢިއްޒަތް ދެއްވިތަން. އަދި އެހާ ހިސާބުން ޙަޤީޤަތުގަ ދާވޫދު ޢަލައިހިއްސަލާމަށް ރަސްކަން ލިބިވަޑައިގަތީ. އޭރު ދާވޫދު ޢަލައިހިއްސަލާމްގެ ޢުމުރުފުޅަކީ 30 އަހަރު ކަމަށް. ރިވާޔަތްތަކުގަ އަންނަނީ، ދާވޫދުގެފާނު އެކަލޭގެފާނުގެ ރައްޔިތުންގެ މައްޗަށް ޢަދުލުވެރިކަމާއެކު ރަސްކަން ކުރެއްވި ކަމަށް ވަނީ، ހަމަ އެފަދައިން ހަމަހަމަކަން އެމީހުންގެ ތެރޭގަ ޤާއިމް ކުރެއްވި، އަދި އެބައިމީހުންގެ މައްޗަށް ތައުރާތުގެ ޙުކުމްތައް ޤާއިމް ކުރެއްވި. މިކަން މިހެން އޮތީ ޒަބޫރު ބާވާލެއްވެންދެން. ޒަބޫރަކީ މާތް ﷲ ދާވޫދުގެފާނުގެ މައްޗަށް ބާވާލެއްވި ފޮތް. މި ދާވޫދުގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވުނު ކަމަށް ވަނީ އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 40 އަހަރު ފުރިހަމަވުމަށް ފަހުގަ. އޭގެ މާނަޔަކީ އެކަލޭގެފާނަށް ނަބީކަމާ އަދި ރަސްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކު އެކުގަ މިންވަރު ކޮށްދެއްވާފަ އޮތުން. އެގޮތުން ބަނީ އިސްރާއީލުންގެ މައްޗަށް މި ވެރިކަން ކުރައްވަމުން ދިޔައިރުގަ އެކަލޭގެފާނަކީ ﷲގެ ރަސޫލެއް، އަދި އެކަލޭގެފާނަކީ ﷲ ދެއްވި ވެރިކަމެއް ކުރައްވާ ބޭކަލެއް ގޮތުގަ ވަނީ. އެހެން ވީމަ، އިމާމް ބައިހަޤީގެ ރިވާޔަތުގަ އަންނަނީ، ރަސޫލާ ޙަދީޘް ކުރެއްވި ކަމަށް، "السلطان ظل الله في أرضه." އާދެ، މި ޙަޤީޤަތުގަ މީސްތަކުންގެ މައްޗަށް ނުވަތަ ވެރިކަމަކީ މިބިންމަތީގަ މާތް ﷲ ލައްވާފަވާ ޚާއްޞަ ހިޔަލެކޭ. އެހެންވީމަ، އެ ވެރިޔާ އެ ވަނީ އެ ހިޔާ އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ހިޔާ ފޯރުކޮށްދޭ ފަރާތްކަމުގަ. އެހެން ވެރިޔަކީ ޙަޤީޤަތުގަ އިންސާނުންގެ މައްޗަށް، މިބިންމަތީގަ ލެއްވި އިންސާނުންގެ މައްޗަށް ވާ ހިޔަލެއްގެ ގޮތުގަ ލައްވާފަ މި ވަނީ. އެއީ ދާވޫދުގެފާނުގެ މި ޢަދުލުވެރިކަން އަދި ހަމަހަމަކަން އިންސާނުންނާ މެދުގަ ބޭނުން ކުރައްވަމުން ގެންދެވި ގޮތުން، މި މިސާލު، މިސާލެއް ގޮތުގަ ވޭ. މި ޙަދީޘް ކީރިތި ރަސޫލާ އަޅުގަނޑުމެންނަށް ނަމޫނާ ވެރިކަމެއް ގޮތުގަ ދާވޫދުގެފާނުގެ މި ރަސްކަން ސިފަކޮށްދެއްވާ، ބަޔާންކޮށްދެއްވި ބަސްފުޅެއް މި. ކޮންމެ ގޮތެއްގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެނގޭ އެކަލޭގެފާނުގެ އަޑުފުޅުގެ ރީތިކަމާ އެކަލޭގެފާނާ މެދުގަ ޖުމްހޫރު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވާ ވާހަކަފުޅުތައް. ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ، ޖާލޫތު ޤަތުލު ކުރުމަށް ދާވޫދު ޢަލައިހިއްސަލާމް ޤަތުލު ކުރުމަށް ފަހުގަ، ދާވޫދު ޢަލައިހިއްސަލާމަށް ރަސްކަން ލިބިވަޑައިގެން ކަމަށް. މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "ولقد آتينا داود منا فضلا يا جبال أوبي معه والطير وألنا له الحديد أن اعمل سابغات وقدر في السرد واعملوا صالحا إني بما تعملون بصير." މީ ސޫރަތު ސަބާގެ 10 އަދި 11 ވަނަ އާޔަތް، މި ދެ އާޔަތް. މި ދެ އާޔަތުގެ މާނަޔަކީ ހަމަކަށަވަރުން ތިމަން ﷲ ދާވޫދުގެފާނަށް މާތްކަން، އޭގެ މާނަޔަކީ ނަބީކަމާ ފޮތް ދެއްވީމޭ، އަދި އަންގަވާ ވަޙީ ކުރެއްވީމޭ އޭ ފަރުބަދަތަކާއޭ، އެކަލޭގެފާނާއެކު ތިޔަ ފަރުބަދަތައް ތަސްބީޙަ ކިޔާ އުޅޭށޭ. އަދި ދޫނިސޫފާ ސޫތްޕާ އެކުގަ އެކަލޭގެފާނަށްޓަކާ ދަގަނޑު ތިމަންރަސްކަލާނގެ މަޑު ކުރެއްވީމޭ. އެއީ ތިމާމެންގެ ހަށިތައް ނިވާކޮށް ރައްކާތެރި ކުރާ ދަހަނާ. މާނަޔަކީ ހަނގުރާމަ ކުރާއިރު ގަޔަށް މަހާން ދަގަނޑު ބޮޅުތަކުން ވިޔެފަ އޮންނަ ހެދުމެއް ތައްޔާރު ކުރެވުމަށޭ. އަދި ދަހަނާތައް ވިޔުއްވުމުގަ މިންތައް ބައްލަވާ ހަމަ ކުރައްވާށޭ. އަދި ތިޔަބައިމީހުން ހެޔޮ ކަންތައް ކުރައްވާށޭ. ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެއީ ތިޔަބައިމީހުން ކަންތައް ކުރައްވާ ގޮތް ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި މި އާޔަތަކުން ދޭހަވަނީ ދާވޫދުގެފާނަށް މާތް ﷲ ތަޢާލާ ރީތި އަޑު ދެއްވިކަމާ، އެހެންކަމުން އެކަލޭގެފާނު ތަސްބީޙަ ވިދާޅުވާއިރު، ފަރުބަދަތަކާ ދޫނިސޫފާ ސޫފިވެސް އެކަލޭގެފާނުގެ އަރިހުގަ ތަސްބީޙަ ކިޔާ އުޅުނު ކަމަށް. އަދި މީސްތަކުން އެ މަންޒަރު ބަލަން އަޑުއަހަން ތިބޭ ކަމަށް. މި ވާހަކަ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، "وسخرنا مع داود الجبال يسبحن والطير وكنا فاعلين." މީ އަލްއަންބިޔާގެ 79 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އަދި ދާވޫދުގެފާނާ އެކުގަ ތަސްބީޙަ ކިޔާ ތަކެތި ކަމުގަ ފަރުބަދަތަކާ ދޫނިތައް ތިމަން ﷲ ލެއްވީމޭ، އަދި އެކަން ތިމަންރަސްކަލާނގެ ދަސްކޮށްދެއްވީމޭ، އެކަމަށްޓަކާ ތިޔަބައިމީހުން ޝުކުރުވެރި ވަމު ހެއްޔޭ؟ ހަމަ އެފަދައިން ﷲ ތަޢާލާ ދާވޫދުގެފާނަށް ދެއްވި އަނެއްކަމަކީ، ދެންމެ ކުރިން އިޝާރަތް ކުރެވުނުހެން ދަގަނޑުން ދަހަނާ ތައްޔާރު ކުރެއްވުމުގެ ހުނަރު. މި ވާހަކަ އަލްއަންބިޔާ ސޫރަތުގެ 80 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، "وعلمناه صنعة لبوس لكم لتحصنكم من بأسكم فهل أنتم شاكرون." މި އާޔަތުގެ މާނަޔަކީ، އަދި ތިޔަބައިމީހުން ކުރެ ހަނގުރާމަތަކުގަ ތިޔަބައިމީހުންގެ ހަށިތައް ރައްކާތެރި ކުރުމަށްޓަކާ ލާ ދަގަނޑު ހެދުމެއް ތިޔަބައިމީހުންނަށް ހައްދަވާ ދެއްވުމަށް އެކަލޭގެފާނަށް ތިމަންރަސްކަލާނގެ ދަސްކޮށްދެއްވީމޭ. ފަހެ އެކަމަށްޓަކާ ތިޔަބައިމީހުން ޝުކުރުވެރިވަމު ހެއްޔޭ؟ މުޖާހިދާ، ޤަތާދާޔާ، އަލްޙަކަމާ، ޢިކްރިމާ ވިދާޅުވަނީ، އެކަލޭގެފާނަށް މި ދަގަނޑުގަ މޮހޮރު ޖަހަން ނުވަތަ ދަގަނޑު މޮހޮރު ކާ އެއްޗިހި ޖަހަން ނުޖެހޭ ކަމަށް، ޖެހިވަޑައި ނުގަންނަވާ ކަމަށް. އަލްޙަސަނުލް ބަޞަރީއާ ޤަތާދާ ވިދާޅުވަނީ، ﷲ ތަޢާލާ ދަގަނޑު އެކަލޭގެފާނަށްޓަކާ މަޑުކުރެއްވި ކަމަށް، އަތްޕުޅުން އެޔަށް ގޮތްގޮތް ހެއްދެވި ކަމަށް. އެއީ އެކަލޭގެފާނު ކިރުނެއް ބޭނުންފުޅުވެވަޑައި ނުގަންނަވާ ކަމަށް. އަދި ޤަތާދާ ވިދާޅުވަނީ، އަލިފާން ވެސް ބޭނުންފުޅުވެވަޑައި ނުގަންނަވާ ކަމަށް. ދާވޫދު ޢަލައިހިއްސަލާމަކީ ދަގަނޑުން އައްޑަނަ ހެއްދެވި ފުރަތަމަ ބޭކަލެއްގެ ގޮތުގަ ފާހަގަވެގެން ދިޔަ ފަރާތްކަމަށް. އިބްނު ޝައުޒަބް ވިދާޅުވަނީ، ދާވޫދުގެފާނު ކޮންމެ ދުވަހަކު މިފަދަ އައްޑަނައެއް ހައްދަވާ ކަމުގަ އެ ވިއްކާލުމަށް ފަހު 6000 ދިރުހަމް އެކަލޭގެފާނު ހޯއްދަވާ ކަމުގަ. އެހެންވީމަ، މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ އެކަލޭގެފާނުގެ މަސައްކަތްޕުޅުގެ ފުރިހަމަކަން. އެހެންވެ، މި ވާހަކަތައް ބަޔާން ކޮށްދެއްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ ބަސްފުޅެއްގެ މާނައިގަ އޮންނަނީ، މީހަކު ކާފި އެންމެ ޙަލާލުކަން ބޮޑު އެއްޗަކީ އޭނާގެ އަމިއްލަ އަތުން މަސައްކަތްކޮށްގެން ހޯދާ ޙަލާލު އެއްޗެކޭ. އެހެންވީމަ، މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ ﷲ ގެ ނަބިއްޔާ ދާވޫދު ޢަލައިހިއްސަލާމް ފަރިއްކުޅުވާ އުޅުއްވީ އަމިއްލަފުޅު މަސައްކަތްޕުޅުން ކުރައްވާ މަސައްކަތުންކަން މި ޙަދީޘްގެ އަނެއްބައިގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާން ކޮށްދެއްވާ އަންގަވާފަ. އަދި އުސްތާޛް މޫސާ ނިޒާރު އެއްޗެއް އިތުރު ކުރައްވަން އުޅުއްވާތީ. އާދެ، ދެންމެ މި ޝޭޚް އިބްރާހިމް އަޙްމަދު އެ ދެއްކެވި، ހުށަހެޅުއްވި ނުކުތާއަށް އަޅުގަނޑު ވެސް އެއްޗެއް އިތުރު ކޮށްލެވޭތޯ މަސައްކަތް މި ކުރަނީ. އާދެ، އަލް ޤުރްޠުބީ ރަޙިމަހުﷲ ވެސް މި އާޔަތާ ބެހޭ ގޮތުން ލިޔުއްވާފައިވާ ބަސްފުޅެއްގަ، ދައްކަވާފައިވާ ވާހަކަފުޅުގަ މި އޮންނަނީ، މި އާޔަތުގަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުން ސަބަބުތަކުގަ ހިފުމަށް ބާރުއަޅުއްވާ އެކަން އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަ. އަދި ﷲ ގެ ރަސޫލުންނާ ނަބީން ވެސް އެބޭކަލުންގެ ޙަޔާތްޕުޅު ކުރިއަށް ގެންދެވުމަށްޓަކާ ދުނިޔަވީ ގޮތުން އިންސާނުން މި ދުނިޔޭގަ ބާއްޖަވެރި ޙަޔާތެއް ހޭދަކުރުމަށްޓަކާ ދުނިޔަވީ ސަބަބުތަކުގަ އެބޭފުޅުން ވެސް ހިއްޕަވާފަވޭ. އެބޭފުޅުންނަށް ވެސް އެކަން ކުރެވުމަށް އަމުރު ކުރައްވާފަވޭ. އަދި އެ ސަބަބުތަކުގަ ހިފާގެން ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ޙަޔާތް ވޭތުކުރުމަކީ އެއީ ބުއްދިވެރިންގެ ގޮތަކީ. އެހެންވީމަ، މި ދުނިޔޭގަ އަޅުގަނޑުމެން މި ވޭތުކުރާ ޙަޔާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތާ މިކަންކަމާ އެކުގަ އަޅުގަނޑުމެން ހޭދަކުރާ ޙަޔާތެއް ކަމުގަ ވެސް އެއިން ކޮންމެ އެކަންކަމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެކަން، އާދެ، ﷲ ގެ ނިޢުމަތް އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވާނެ އެކަލާނގެ އަޅުގަނޑުމެން ކިޔަމަންތެރިވާ މިންވަރަކަށް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ކުރިއަށް ދެވެން އޮތީ ހިތްވަރާއެކު މަސައްކަތް ކޮށްގެން ކޮންމެ މީހަކުވެސް އެ މީހެއްގެ ޙަޔާތުގަ މައިދާނުގަ މަސައްކަތްތެރި މީހަކަށް ވާން ޖެހޭނެ. އެހެންވީމަ، މި ކަމަކީ ހަމަ ދުނިޔެވީ ސުންނަތެއް. މިކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އެކި އެކި ވާހަކަތަކުން ވެސް ބަޔާން ކޮށްދެއްވަނީ. އަދި އެކި އެކި ރަސޫލުންނާ ނަބީންގެ ޙަޔާތްޕުޅުން ވެސް އަޅުގަނޑުމެންނަށް މިކަން އެނގޭ. އެހެންވެ، ދާވޫދުގެފާނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައިގަ ވެސް އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެކަލޭގެފާނަކީ އެންމެ ފުރަތަމަ ނުވެސް މި އައްޑަނަ ކަހަލަ މި ކަހަލަ އެއްޗެއް ދަގަނޑު ދަހަނާ ހެއްދެވުމަށް ﷲ މި އެކަލާނގެ މިންވަރުފުޅު ދެއްވި ބޭކަލެއްކަން. އާދެ، އޭގެ މާނައަކީ ދާވޫދުގެފާނަށް އެ ކުޅަދާނަކަން ދެއްވި. އެގޮތުން އެކަލޭގެފާނު އެ މަސައްކަތް ކުރައްވައިގެން ދިރިއުޅުމުގެ އާމްދަނީ ހޯއްދެވުމަށް މަސައްކަތް ވެސް ކުރައްވާފައިވޭ. އަދި އޭގެ އިތުރަށް އެކަލޭގެފާނު މި ކަން ކުރައްވާފަ ވަނީ އެކަލޭގެފާނުގެ ލަޝްކަރާ މިކަން މީހުންގެ ދިފާޢުގަ ނުވަތަ ރައްކާތެރިކަމަށްޓަކާ. އަދި ދުނިޔެވީ އާމްދަނީގެ ގޮތުގަސް އަދި އެނޫން ބޭނުމުގަސް މިކަން ކުރައްވާފައިވޭ. ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ މި އެހެނިހެން ރަސޫލުންނާ ނަބީންގެ ވާހަކަތަކާ އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވެސް މިސާލަކަށް، ނޫޙުގެފާނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑުމެން ބުނީ އެކަލޭގެފާނަކީ އެއީ މި ވަޑާން ކުރައްވުމާ މިކަހަލަ މަސައްކަތް ކުރެއްވި ބޭކަލެއް ކަމަށް. އާދެ، މި ނޫޙުގެފާނު އެއީ ވަޑާން ކުރެއްވި ބޭކަލެއްގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ފެނޭ އެހެން ރަސޫލުންނާ ނަބީން. އާދަމުގެފާނު އަޅުގަނޑުމެން ބަލާލި ކަމުގަ އެކަލޭގެފާނަކީ ވެސް ދަނޑުގޮވާން ކުރެއްވި ބޭކަލެއް ކަމަށް ވޭ. ޝުޢައިބުގެފާނަކީ ވެސް ހަމަ މިފަދަ މަސައްކަތް ކުރެއްވި ބޭކަލެއްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިހެން ގޮސް، މި ރަސޫލުންނާ ނަބީންގެ ޙަޔާތްޕުޅަށް ބަލާއިރު އެއިން ކޮންމެ ބޭފުޅަކީ ވެސް ހަމަ ދިރިއުޅުއްވުމަށް އަމިއްލަ މަސައްކަތްތަކެއް ކުރައްވާފައިވާ ބޭކަލަކަށް ވަނީ ވެފަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ފިލާވަޅު މި ދަރުސް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން އުނގަންނަވާ ދެއްވާފަ ވާއިރުގަ، މި އުއްމަތުގެ ރަސޫލާ އަޅުގަނޑުމެންނަށް މިކަމާ ބެހޭ ގޮތުން އަންގަވާ ދެއްވާފަ ވެވޭ. ރަސޫލާގެ ޙަދީޘްފުޅެއްގަ މާނައިގަ މި އޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތި މުއުމިނަކީ އެއީ މަސައްކަތް ދަންނަ އަދި އެހެން މީހުން ކައިރިއަށް ކަންކަމަށް އެދި ނުގޮސް، ވާހަކަ ނުދާ މީހާއޭ. އޭގެ މާނައަކީ ކޮންމެ މީހަކީ ވެސް އެންމެ މަސައްކަތެއް ދިރިއުޅުމަށްޓަކާ ދަސްކޮށް، އެއިން އޭނަގެ ދިރިއުޅުމުގެ ބޭނުންތައް މުހުތާޖުތައް ފުއްދާ މީހަކަށް ވާންޖެހޭނެ. އެފަދަ މީހެއްދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވޮޑިގަންނަވާނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ މީހުންގެ ތެރޭގަ ކަންކަމަށް އެދި މީހުން ކައިރިއަށް ގޮސް އާދޭސްކޮށް، ސަލާން ޖަހާ މިހެން އުޅޭ މީހުން ހިމެނޭ ކަމަށް. އާދެ، އޭގެ މާނައަކީ އެހެން ދުނިޔެވީ ގޮތުން އެއްވެސް މަސައްކަތެއް ނުކޮށް، އެހެން މީހުންގެ މައްޗަށް ބަރޯސާވެގެން، އެހެން މީހުން ދޭ އެއްޗަކުން ފުއްދާލައިގެން، އެ ނިކަމެތި ހާލުގަ އުޅޭ އުޅުމަކީ އެއީ އެއްގޮތަކަށް ވެސް އިސްލާމް ދީނުގަ އޮތް ރޫޙެއް ނޫން، އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް މަގުދައްކާދޭ ކަމެއް ވެސް ނޫން. އުސްތާޛް މޫސާ އަންވަރު. އަދި މި އަޅުގަނޑު ވެސް މި ފަހަރެއްގަ މި މައުޟޫޢާ ނުގުޅޭ ކޮންމެސް މައުޟޫޢު ތަންކޮޅެއް ދުރަށް ދެވެނީ ކަންނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރާ ދެންމެއަކު މި ޝޭޚް އިބްރާހިމް އަޙްމަދާ މޫސާ ނިޒާރު ދެއްކި ވާހަކަ ކޮންމެސް އެއްޗެއް އިތުރު ކޮށްލާނަމޭ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ވަރަށް ބޮޑަށް އާދެފަ އޮންނަ އާދެ، މިހާރު މަސައްކަތް ކުރާ މީހާގެ މަސައްކަތުގެ އަގު އެ މީހާއަށް ނުލިބުނޭ މައްސަލަތައް. މީ އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ވަރަށް ބޮޑަށް ފެތުރިފަ އޮންނަ މައްސަލައެއް. އެހެނަސް އަޅުގަނޑުމެންނަށް މި ނަބީ ބޭކަލުންނާ މި ރަސޫލު ބޭކަލުން ވާހަކަތައް ކިޔަމުންދާއިރު އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެއިން ކޮންމެ ބޭކަލެއްވެސް އެބޭކަލެއްގެ ގައުމަށް އިރުޝާދު ދެއްވާފަވަނީ މަސައްކަތް ކުރާ މީހާޔަށް މަސައްކަތުގެ އަގު އޭނަ ގައިގަ ހުންނަ، އެ މަސައްކަތުގެ ސަބަބުން ގައިން ނުކުންނަ ދަލުގެ އެ ދާ ހިކުމުގެ ކުރިން އޭނަ ދޭންޖެހޭނެކަން. އަދި ކީރިތި ރަސޫލާ އަޅުގަނޑުމެންނަށް މި މާނަ ދޭހަވާ ޙަދީޘެއް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފައި މި أعطوا الأجير أجره قبل أن يجف عرقه. މާނައަކީ މަސައްކަތް ކުރި މީހާޔަށް އެ މަސައްކަތުގެ އަގު އޭނާ ގައިގެން އެ ހިއްލި ދާ ހިކުމުގެ ކުރިން ނުވަތަ އެ ހިކުމުގެ ކުރިން އޭނާ ދޭށޭ. އާދެ، މަސައްކަތް ކުރި މީހާއަށް އޭނާގެ އަގު އޭނާ ގައިން އެ ހިއްލި ދަލު ދާ ހިކުމުގެ ކުރިން އޭނާ ދޭށޭ އަޅުގަނޑުމެންނަށް ކީރިތި ރަސޫލާ ބަޔާންކޮށްދެއްވާފަ އޮންނަނީ. އެހެންނަސް އަޅުގަނޑުމެންނަށް މިކަންތައްތަކަކީ މިހާރު ވަރަށް ބޮޑު މައްސަލައެއް ގޮތުގަ ވެފަ އޮންނަ މައްސަލައެއް. އަޅުގަނޑުމެން މީހަކަށް ކަމެއް ކޮށްދީފި ކަމަށް ވާނަމަ، އޭގެ އަގު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެތައް މަސައްކަތެއް ކުރަން. މީގެ ކުރިން އަޅުގަނޑުމެން މި މޫސާފާނުގެ ވާހަކަ ބަލާލި ކަމުގައި ވެސް އަޅުގަނޑުމެން އެކަލޭފާނު ވާހަކައިގަސް ބަޔާންކޮށްދީފަ އޮންނަ އެކަލޭފާނު އެ އަންހެން ބޭފުޅުންނަށް މަސައްކަތް ކޮށްދެވުމަށް ފަހުގަ، ދެން އެ ބޭކަނބަލުން އެކަންތައްތަކުގެ އަގު އެކަލޭފާނަށް ދެވުމަށްޓަކާ ވަރަށް އަވަހަށް އެކަލޭފާނުގެ އަރިހަށް ވަޑައިގެން އެކަލޭފާނު ގެންދެވި އެ ދެކަނބަލުންގެ، ނުވަތަ އެ ދެބޭކަނބަލުންގެ ބައްޕާފުޅުގެ އަރިހަށް. މިތަނުން އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުމެން ވެސް މި ވާހަކަތައް އަޑުއަހަމުންދާއިރު މިކަންތައްތަކުގެ ޢިބްރަތް ޙާޞިލް ކުރުން ކީއްތޯއޭ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކަންތައްތައް ވެސް މިގޮތުގަ ބެހެއްޓުމަށްޓަކާ. ދާއޫދުގެފާނު އެކަލޭފާނުގެ ދުވަސްތައް ބަސްވާ މިއޮންނަނީ ހަތަރު ބަޔަކަށް. އާދެ، ފުރަތަމަ އެ ބައި މިއޮންނަނީ މި އެކަލޭފާނު މިޙްރާބުގަ އަޅުކަން ކުރެއްވުމަށްޓަކާ. ދެވަނަ ބައި މިއޮންނަނީ މި ދީވާނުގަ މީސްތަކުންނާ މެދު ޙުކުމް ކުރެއްވުމަށްޓަކާ. އަދި ތިންވަނަ ބައި މިއޮންނަނީ މި އިރުޝާދާ ނަޞޭޙަތް ދިނުމަށް. އަދި ހަތަރުވަނަ ބައި މިއޮންނަނީ އެއީ އެކަލޭފާނަށް ޚާއްޞަ ދުވަސްތަކެއް ގޮތުގަ. އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް މިފަދަ ތަނަވަސްކަމާ، މުއްސަނދިކަމާ، ވެރިކަން ދެއްވުމާއެކުވެސް އެކަލޭފާނު އަމިއްލަ މަސައްކަތުން އެކަލޭފާނުގެ ފަރީއްކޮޅު ހަމަޖައްސާފާނީ. އަދި ކީރިތި ރަސޫލާގެ އަރިހުން އަޅުގަނޑުމެން މިކަމަށް މި މާނަ ދޭހަވާ ޙަދީޘެއް އެބަ އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަ، ما أكل أحد طعاما قط خيرا من أن يأكل من عمل يده، وإن نبي الله داود عليه السلام كان يأكل من عمل يده. މާނައަކީ މީހާ އޭނަ އަމިއްލަ މަސައްކަތުން ހޯދާ ތަކެއްޗަށްވުރެ ޙަލާލު ތަކެއްޗެއް ނުކައޭ. ހަމަކަށަވަރުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ދާއޫދުގެފާނު ފަރީއްކޮޅު ވަނީ އެކަލޭފާނު އަމިއްލަ މަސައްކަތްޕުޅުން ކުރައްވާ. މިހާރު އެކަލޭފާނު ދަގަނޑު ދަހަނާ ހައްދަވައިގެން އެއްޗެއް ވިއްކަވައިގެން ލިބޭ ފައިސާއިންނޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރުމަށް ވަރަށް ބޮޑު ބާރެއް އަޅުގަނޑުމެންނަށް ކީރިތި ރަސޫލާ އަޅުއްވާ ދެއްވާ. މި އަދި ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިން ދާއޫދުގެފާނު ޙަޔާތުން ވެސް އަޅުގަނޑުމެންނަށް މި ޢިބްރަތްތައް ލިބިގެން އެބަދޭ. އެއީ މީހާ އަމިއްލަ މަސައްކަތުން އެއްޗެއް ހޯދައިގެން ކޭމަ އޭގެ މީރުކަން އިޙްސާސްވަނީ. އެހެން މީހަކު އެއްޗެއް ދީގެން އެ އެއްޗެއް ކެޔަސް އޭގެން ހަގީގަތުގަ މީރުކަމެއް އަނގައިގެ އިޙްސާސެއް ނުކުރެވޭނެ. އެއީ ތިމާ އެ އެއްޗެހި ހޯދަން ކުރި މަސައްކަތް ތިމާ އިޙްސާސް ކުރެވޭނެ. އަދި ތިމާ ކަނޑައެޅިގެން ޔަގީންވާ ތިމަންނަ މި ކެވެނީ ކޮންކަހަލަ އެއްޗެއްތޯ. މާނައަކީ ތިމާޔަށް އެއީ ރަނގަޅު އެއްޗެއްތޯ ތިމާގެ މައިދާ ތެރެއަށް މިދިޔައީ. އަދި އޭގެން އެ ހަށިގަނޑަށް ލިބިގެންދާ ބައިތައް އެއީ ރަނގަޅު ގޮތުގަ ހޯދި އެއްޗެއްތޯ. ދެން މިގޮތުން އެކަލޭފާނު އަޅުކަން ކުރެއްވުމަށްޓަކާ ޚާއްޞަ ކުރައްވާފައިވާ ގަޑީގަ އެކަލޭފާނު މި އިންނެވީ މިޙްރާބުގައި އަޅުކަން ކުރެއްވުމަށްޓަކާ. އެހިނދުގަ ފާރު މަތިން ދެ ޚަޞްމު، މާނައަކީ ދަޢުވާ ކުރާ މީހަކާ ދަޢުވާ ލިބޭ މީހަކު އައިސް، އަދި އެކަލޭފާނު ކުއްލިއަކަށް ވަރަށް ބިރުވެރިކަމާއެކު ތެދުވެވަޑައިގެންނެވި. އެކަލޭފާނު ހީކުރެއްވީ، ނުވަތަ އެކަލޭފާނު ހީފުޅު ކުރެއްވީ އެއީ އެކަލޭފާނު ޤަތުލު ކޮށްލެވުނު ބަޔަކު އައީ ކަމަށް. އެހެންނަމަވެސް އެ ދެ މީހަކު އައިސް ދަންނަވަނީ ކަލޭފާނު ހާސްވެވަޑައިނުގަންނަވާ، ތިމަންމެން މިއީ މައްސަލައަކަށް ކަލޭފާނު އަރިހަށޭ. ދާއޫދު ޢަލައިހިއްސަލާމުގެ ވާހަކަ މިރޭ މިހާ ހިސާބުން މެދުކަނޑާލާފަ ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭ ވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުނާ ޢަބްދުއްސައްތާރު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.